พรเด้อญาติโยมทุกคนทุกท่านนะ ทักทายเสาร์วันที่ 7 มิถุนายน 2568 นะ ความดีนะ บุญกุศล เพิ่นว่าเพื่อเฮ็ดเพื่อก็ได้หั่นล่ะ นะ เฮ็ดไป เพื่อบ่เฮ็ดเพื่อก็บ่ได้ นะ อย่าไปคิดว่าสิ่งที่มัน ที่บ่สำคัญบ่เฮ็ด เฮ็ดแต่สิ่งสำคัญนะ แท้จริงแล้วมันก็ต้องเฮ็ดทุกอย่าง เพราะทุกอย่างมันก็คือสิ่งสำคัญนั่นแหละ ความหมายของทุกอย่างนะ หมายถึงการมีสติ หมายถึงการเรียนรู้ เรียนรู้ที่จะอยู่ ที่จะทำหน้าที่ แล้วก็สิได้รับประโยชน์กับการกระทำ ซึ่งสิก่อให้เกิดกำไรกับเจ้าของหั่นล่ะ โดยเฉพาะได้มาอยู่วัดนี่นะ ได้มาเรียนรู้หลักการดำรงอยู่อย่างมีสติ ก็สิก่อให้เกิดการวางใจที่ถูกต้องในธรรมชาติเขา ความเกิดความดับ ความมีชีวิต บางคนบ่ได้ศึกษา ก็คิดว่าการเกิดหมายถึงการมาเป็นมนุษย์ เป็นหมานะ ตามหลักคำสอนพระพุทธเจ้าแล้วแท้จริงแล้วการเกิดนั้นหมายถึงเกิดความรู้สึกเป็นเฮานะ ในทุกขณะนะ เพราะว่าธรรมชาติของจิตนี่มันปรุงแต่ง แม่นบ่ มันเกิดตลอดเลย เกิดความรู้สึกเป็นเฮาตลอด ในภาษาธรรมเพิ่นก็ว่าสันตติ การสืบเนืองต่อเนื่อง คือคล้ายๆว่าบ่ดับ แต่ที่จริงมันดับ เนี่ย ครูบาอาจารย์มันก็เปรียบเสมือนหลอดไฟแน่ เทียนแน่นะ คือคล้ายๆว่ามันบ่ดับ แต่ที่จริงมันก็ดับ มันดับอยู่ตลอด แต่มันเร็ว มันมีการต่อเนื่องสืบต่อกันอยู่ จิตคือกัน มันเกิดมันดับตลอด เฮาฮู้หยังก็ดับ ได้ยินหยังก็ดับ สุขก็ดับ ทุกข์ก็ดับ เห็นบ่ มันต่อเนื่องอยู่ อันนี้แหละคือว่าความเกิด เกิดกับรูปกับเสียงกับกลิ่นกับรส เกิดความรู้สึกสุขทุกข์ แล้วก็ดับไปหายไป ตัวนี้แหละเกิดภพเกิดชาติ เกิดความเป็นเฮา เกิดความทุกข์ เนี่ย คนบ่ได้ศึกษาก็คิดว่าเกิดเป็นหั้นเป็นนี่ เกิดเป็นคน เกิดเป็นเทวดานะ เกิดเป็นเศรษฐีจั่งสิดี จั่งสิมีความสุข เฮ็ดแนวใดจั่งสิได้เกิด ปรารถนาเกิด เห็นบ่ จริงมันเกิดอยู่ตลอดเนี่ย เกิดความเป็นเฮา แล้วก็สุขทุกข์กับสิ่งนั้นสิ่งนี้อยู่ตลอด มันบ่ศึกษาธรรม เห็นบ่ เกิดกรรมเกิดเวรอยู่ตลอด เนี่ย ตัวนี้ตัวทุกข์ ตัวนี้แหละเหตุที่ว่ามันหมายถึงว่าความเกิดนะ คนบ่ได้ศึกษาธรรมเนาะ ก็คิดว่าเกิดเป็นหั้นเป็นนี่ มันปลายเหตุ อันนั้นปลายเหตุที่ว่าสะสมบุญน้อยบุญหลาย ตามกรรม กรรมใดให้ผลก่อนก็เลยไปเกิดเป็นอันนั้นก่อนนั่นแหละ คือบุญหลายก็ได้เกิดเป็นเทวดา บาปหลายก็ตกนรก เป็นเปรต เป็นผี เป็นหมาไปนั่นแหละ แท้จริงแล้วมันเกิดจากการกระทำอยู่ในขณะขณะนี่ มันหลงอะนะ เห็นปะ มันก็เลยทำกรรมอยู่ตลอดเวลา การประพฤติปฏิบัติธรรมต้องมาเรียนรู้ขณะ เห็นบ่ ครูบาอาจารย์เพิ่นสอนให้รู้ขณะว่ามันมีเฮานี่แหละ มันมีการเกิด มันมีกรรม มันมีเวร มันมีความโง่อยู่ รู้สึกเป็นสุขเป็นทุกข์นี่แหละ นี่แหละข้องอยู่นี่ก็หมายถึงว่าสัตว์โลก ลักษณะของสัตว์โลก ลักษณะของผู้มีกิเลส ผู้โง่อยู่หั่นล่ะ แต่ทีนี้เขาก็ต้องมาอยู่แนวใดบ่ให้มีความโง่ บ่ให้มีความเบียดเบียน จั่งมีศีลมีธรรม มีข้อบัญญัติขึ้นมาปรุงแต่ง ให้เกิดการพิจารณาในธรรม ใช้ข้อวัตรปฏิบัติ ใช้รูปแบบของพระของชี การได้มาอยู่วัดกระตุ้นให้ได้เกิดการศึกษาตัวตนนะ ศึกษาความเกิด มันมาหลงอย่างนั้นเลย ร่างกายนี้นะ โอ้ กายนี้มันก็แค่สิ่งที่มาด้วยกรรม เกิดมา มาอาศัยร่างนี้อยู่ย้อนกรรม ใจมันยังมีความหลงว่าเป็นเฮา มันก็นั่นแหละ มันสิเกิดต่อ กูเป็นหญิง กูเป็นชาย เป็นพระ เป็นชี อันนี้หลงสมมุติทั้งหมด หลงความเกิด เกิดมาแล้วก็มีจะตายได้บัดนี้ คนเกิดมาเพื่อว่าจะตาย นี่แหละแฮ่งโง่ แฮ่งแปลกประหลาด จริงๆแล้วตัวเกิดนั่นแหละ ตัวที่มาตาย มันคนบ่ศึกษา มันก็เลย โอ้ย ทุกข์ เกิดมาก็นี่แหละ กังวล วิตก กับเรื่องนั้นเรื่องนี้เนี่ย จิตมันบ่ได้อบรมคือว่านี่แหละ นี่มาฟังธรรม มาเรียนรู้ธรรมให้เข้าใจ อีหยังที่มันเป็นประโยชน์ ข้อวัตรปฏิบัตินี่ สร้างนิสัยให้เจ้าของได้ทำ เฮ็ดมันก็ได้แหละเนาะ แม่นบ่ ครูบาอาจารย์เพิ่นนี่ เพิ่นมีแต่อยู่นิ่งๆ เด้ สร้างข้อวัตรปฏิบัติขึ้นมา พาเฮ็ด เฮ็ดให้เบิ่ง แสดงให้เห็น เนี่ย สิ่งอย่างที่มันควรดูแลรักษาในวัดทำไป ดูแลกุฏิวิหารไป บ่มีแม่นของไผดอกนะ ดูแลรักษา มันก็เป็นความสร้างนิสัยเจ้าของ เป็นกำไรนั่นล่ะ เป็นกำไรให้เจ้าของ คือกวาดอีหยังให้มันสะอาด ก็หมายถึงการรักษาจิตเจ้าของนำนั่นละ กวาดความสกปรกในใจออกไปนำ ศึกษาจิตนี่ เพิ่นสอน อันนี้เฮาไม่ได้คิดเนาะ คิดแต่ข้างนอก ไม่ได้คิดเข้ามาข้างในใจ ไม่ได้ฮู้จักภาวนากันเนี่ยนี่แหละ เบิ่งแต่ข้างนอกว่ามันสะอาดแล้วกันแล้ว ข้างในกัน ไม่ได้ปุคิดว่ามันสะอาดอยู่บ่ มันต้องเบิ่งทั้งข้างนอกข้างในใจเจ้าของผู้ภาวนา ฮู้จักรักษา วัดบางวัดเห็นบ่ เพิ่นสะอาดเรียบร้อย ย้อนว่าอาศัยการกระทำข้างนอก เพื่อว่าเป็นการรักษาใจเจ้าของไปนำ บางคน คนในโลก แต่ว่าเขาก็รักษาอยู่ ความสะอาดเนียบอยู่ แต่เขายึด เขาบ่ได้มีการรักษาใจได้ คนรวย คนมักสะอาดอนามัยอะนะ เขาก็มักสะอาดอยู่ แต่ว่าเขามัก เขายึด เขาไม่ได้ทำความสะอาดเพื่อว่า เพื่อวาง เพื่อปล่อยอะนะ เพื่อเป็นหน้าที่ของสิ่งที่ควรเฮ็ด ต้องรักษา กุฏิวิหารก็ต้องรักษาให้มันสะอาด มันจึงเป็นตาอยู่ มันจึงเป็นผู้ภาวนาที่ถูกต้อง แม่นปล่อยหกรกร้าง บ่เฮ็ดหยัง ปล่อยว่าง มันว่า ปล่อยว่าง ปล่อยว่าง บ่ทำความสะอาดกุฏิ บ่อาบน้ำ บ่ปล่อยว่าง บ่ต้องกินข้าวเท่านั้นแหละ ปล่อยว่าง มันมีแม่นนะเนี่ยนะ มันมีแม่น ปล่อยว่างที่เป็นผู้ภาวนา ปล่อยว่างผู้ภาวนานี่เฮ็ดทุกอย่าง ทำอีหยังมันดี มันสะอาด กุฏิวิหาร เห็นบ่ พระที่เพิ่นปฏิบัติน่ะ ดูแลให้สะอาด แต่บ่ยึด เฮ็ดทุกอย่างแต่บ่ยึด นั่นคือผู้ภาวนา พระบางรูปก็ว่า ไม่ได้บวชมาเฮ็ดงานได้ ไม่ได้บวชมาสร้างได้ ก็เลยบ่เฮ็ดหยัง นอนกลนกึกเกิกอยู่กุฏิ แล้วก็คิดว่าเพิ่นภาวนา โยมบางคนก็ว่า โอ้ย พระเพิ่นภาวนา อย่าไปรบกวนเพิ่น ไปส่องเบิ่งคักๆ โอ้ย เพิ่นนอนกลนเกิกเกิก โอ้ บ่ให้รบกวนเพิ่นนอนนั่นแหละ นี่แหละ พระเฮ็ดงานก็แก๊กก็แก๊กเสียงดังแบบว่า โอ้ย พระบ่ฮู้จักภาวนา นี่เห็นบ่ ความคิดหรือว่าสื่อต่างๆ บางทีเฮาเข้าไปวัด เฮาก็บ่ได้ศึกษาธรรมให้เข้าใจ คิดว่าเฮ็ดนั่นน่ะภาวนา แม่ชีนั่งหลับตานิ่งสงบภาวนา แม่ชีอีกคนกวาดใบไม้ก็แก๊กก็แก๊ก ยายนี่บ่ฮู้จักภาวนา มองไปแต่ทางนอก เนี่ย เฮาต้องมองให้มันเห็นถึงความจริง นั่งสมาธิ เอ้า ก็ถือต้องกับภาวนา แม่นบ่ บ่เฮ็ดหยังก็ได้แต่ภาวนา กวาดใบไม้ก็ภาวนาคือกัน บ่มีเฮาเฮ็ด บ่มีเฮากวาด คือความเข้าใจ เห็นบ่ แล้วคนนั่งสมาธิก็บ่ได้ตำหนิคนกวาดใบไม้ คนกวาดใบไม้ก็บ่ได้ตำหนิคนนั่งภาวนา ขี้คร้านแท้น้อ ว่า แต่ว่ามันภาวนาอีหลีบ่เท่านั้นแหละ อันนี้ก็มันก็เป็นเรื่องเฉพาะตัวหั่นล่ะ เพราะว่าผู้ใดเฮ็ดหยังก็ได้ ผู้ใดบ่เฮ็ดก็บ่ได้ คือว่าหั่นล่ะ เป็นเรื่องราวของเจ้าของ คำสอนพุทธเจ้าก็มาเว้าให้เฮ็ด ให้ฝึก ให้ปฏิบัตินั่นล่ะ ให้มันได้รับประโยชน์สูงสุดนั่นล่ะ อย่าไปขี้คร้าน คนสิรวยเขาต้องขยัน การประพฤติภาวนาก็ต้องใช้ความเพียรพยายาม ในการพิจารณาจิตกิเลสเจ้าของ อาศัยอุบาย อย่างที่พระพุทธเจ้าบัญญัติ พ่อแม่ครูบาอาจารย์บัญญัติขึ้นมา มันบ่แม่นการบังคับ แต่มันเป็นทางเลือก เป็นอุบายที่เหมาะกับตัวเจ้าของอยู่บ่ จริตแบบนี้ ภาวนาบ่ได้ เห็นบ่ บางรูปนั้น ต้องอดอาหารนี่ ภาวนาดี เห็นบ่ ถือจริตกับเพิ่น มันก็เลยต้องอด แล้วก็เบาสบาย ย่างจงกรมก็เบา เฮาก็เฮ็ดมาคือกันหมดแหละ เฮาก็ลองเบิ่ง มันก็เบาสบายอีหลีได้อดอาหารเนี่ย ตัวคือสิปิวนี่ ค คือสิเป็นลมคือว่าหั่นล่ะ มันหิว มันหิวข้าวหลาย มันก็ไม่ดี แต่ว่ามันเบาอีหลีหั่นแหละ เห็นบ่ ลองเบิ่งคู่อย่าง บ่หื้อพิสูจน์หั่นนะ ธุดงค์ เพิ่นว่าย่าง แต่ย่างนี่ตีนเปื่อยเด้ ย่าง มันเปื่อยอยู่บ่ ย่างไปก็เปื่อยอีหลีบัดนี้ โอ้ มันแม่นความเพิ่น นี่ มันเป็นสิ่งที่เฮาลองเบิ่งพิสูจน์เบิ่ง เพื่อให้เห็นทุกข์ เพื่อให้เกิดการศึกษาเรียนรู้หั่นล่ะ บ่ได้แม่นว่าเฮ็ดไปเพราะว่าอยากอวด อยากเก่ง ไปอยู่หม่องนั้นหม่องนี้ ไปอยู่ผู้เดียวน่ะ เป็นการฝึกจิตฝึกใจ เป็นการทดสอบกิเลส ใช้ให้มันเป็น มันก็เกิดประโยชน์ เห็นบ่ ใช้บ่เป็น มันก็สิไปอ้างตัวอวดตัว เป็นผู้วิเศษไป กูดีกว่ามึง มึงมีสู้กู กูเป็นพระกรรมฐาน เห็นบ่ คือหลวงพ่อเป็นหลงนั่นแหละ เนี่ย ใช้มีเป็น มีได้แม่นเอาว่า ใช้การธุดงค์มาเพื่อว่าฝึกศึกษาใจเจ้าของที่มันโง่หลง ยังมีตัวตนโผล่มาว่ากูเก่ง หรือกูฉลาดอีหยังดอก นี่เนี่ย ตัวนี้แหละมันสิโผล่ขึ้นมา แล้วก็ว่าผู้นั้นบ่สู้กู กูนั่งสมาธิ ผู้นั้นเฮ็ดการเฮ็ดงาน บ่ฮู้จักภาวนา เนี่ย นี่แหละ คือมาบ่เข้าใจ เฮาก็ใช้อุบายวิธีการบ่เป็น มันก็เลยบ่ได้ประโยชน์ มีเงินหลายก็ใช้บ่เกิดประโยชน์ เห็นบ่ ซื้อเหล้าเมายากินนั่นนะ แทนที่มีเงินแล้ว มาให้ลูกให้แม่ ซื้อกับข้าวกับข้าวเลี้ยงพ่อแม่ปู่ย่าตายาย แม่นบ่ ลงทุนทำธุรกิจ ทำบุญทำทานไปในนี้ เนี่ย มีประโยชน์ เนี่ย คือมีเงินแล้วก็ใช้ประโยชน์เป็น ฮู้จักใช้ อันนี้คือการมีวิชา คำสอนพุทธเจ้าก็เอาบ่มาใช้ให้เกิดประโยชน์ สติ สมาธิ ปัญญา ก็มีกันทุกคน แต่บ่ได้เอามาใช้ให้มันได้เรียนรู้เจ้าของ เพื่อละกิเลส เอามาใช้ตำแหน่ง หรือว่าใช้ยศถาบรรดาศักดิ์ ใช้เงินทองเนาะ ข่มขู่ผู้อื่น ข่มเหงผู้อื่นได้ มีเงินก็ เห็นบ่ อย่าเป็นเจ้านายใหญ่โตก็เอาเงินนั่นแหละไปเถอะ เห็นบ่ ข่มเขา เอาอำนาจเงิน ว่าเจ้าของเก่งเนี่ย แฮ่งเพิ่มอัตตาตัวตนขึ้นไป ดังนั้นนี่แหละ ผู้ขาดศีลขาดธรรมก็เป็นมีแต่ความยึดมั่นตัวตน มีแต่ความหลง มีแต่ความเห็นแก่ตัว เพิ่นว่า มุ่งหยังก็คิดแต่ซื่อเจ้าของ ถ้าผู้ภาวนาบัณฑิตทั้งหลายแล้ว เห็นแต่ประโยชน์โลก เฮ็ดแนวใดคนทั้งหลายจั่งบ่ทุกข์ เปรียบเสมือนพระพุทธเจ้าเพิ่นหั่นล่ะ จิตใจเมตตา อัปปมัญญาพุทโธเนี่ย คุณของพระพุทธเจ้าหาประมาณบ่ได้ บ่มีไผท้อน่ะ ความเมตตากรุณาของเพิ่นน่ะ เห็นบ่ ความสามารถไปตรัสรู้ได้ไหน เห็นบ่ เจ้าสิยอมบ่ เวียนว่ายตายเกิดมันมาจักภพจักชาติแล้ว แค่บำเพ็ญมา 4 อสงไขยแสนมหากัปนี่ก็ โอ้ย นับภพนับชาติบ่ได้แล้ว จักล้านชาติ แล้วก็เพิ่นคิดในใจอีเดะ คิดในใจนำอีก 7 อสงไขย เปล่งวาจาอีก 9 อสงไขย รวมทั้งหมดก็เป็น 20 กว่าสิมาเป็นตรัสรู้นี่บ่ ตอนเพิ่นเป็นสุเมธดาบสนั่นเด้ ปรารถนามาเป็นพระพุทธเจ้านะ โอ้ย ยาวไกล นี่แหละ บำเพ็ญบารมีมา เพราะหวังสิมาสอนให้สัตว์โลกนี่ได้พ้นจากทุกข์ พ้นการเวียนว่ายตายเกิด เฮาชาวพุทธได้มารับซื่อคำสอนของผู้รู้ ซื่อๆ อยู่ฟังธรรมก็มื่นตาปิ๊บๆ ละกิเลสตัณหา โยมเด้อ ทำบุญทำทาน ทำไปหยังบุญ สิได้เผลอพระ ได้เฮ้ยพระฮะบ่ กินแล้วก็นอนฮะบ่พระ เอาวะ นี่เข้าใจได้ยากคือว่านี่แหละ เฮาก็ต้องขวนขวายศึกษาคือว่าหั่นล่ะ มันก็เป็นบางรูปบางท่านบางวัด เพิ่นก็ประพฤติบ่ดีก็หลีกหนี หาวัดที่ให้ความรู้ ให้การสนับสนุน ให้เกิดปัญญากับเจ้าของนี่บ่ นี่เฮาฮู้หนทาง เฮาเข้าใจชีวิตที่เกิดมา มันก็ดำรงตนเถอะ มันก็คลายความกังวลในใจแหละ ภาระหน้าที่การงานก็ มันก็แล้วแต่เหตุปัจจัยนั่นแหละ ให้เฮาทำดีที่สุด แต่ผลสิมาแนวใดก็ตามนะ นะ เฮาก็ต้องยอมรับ เพราะสังคมมันมีการแข่งขัน อิจฉาริษยากัน คดโกงใส่ร้ายกัน เป็นธรรมดาละ สังคมเป็นแนวนี้ คนบ่มีธรรมะ นี่แหละ บ่ซื่อ หรือว่ากลุ่มอะนะ กลุ่มของคนที่บ่มีศีลมีธรรม ก็ย่อมมีแต่ความเอารัดเอาเปรียบกัน นี่แหละ มันเป็นธรรมดาอยู่แล้วคน เรียกว่ากลุ่มของผู้มีศีลมีธรรม ผู้ภาวนา บ่มีเนาะ บ่มีการที่จะมาคดโกง มีแต่การถิ่มการละ นักบวชพระชีทั้งหลายนี่ สละออกจากเรือนเนี่ย เอามาถิ่มเด้ บ่หลงในรูปในเสียงในกลิ่นในรส ต้องถิ่ม เห็นรูป เห็นอยู่ รูปก็ได้ แต่ก็ถิ่ม คือบ่สนใจ บ่พอใจ หรือพอใจก็ให้รู้หั่นนะ มันต้องถิ่ม เห็นบ่ ที่จริงบ่ถิ่มมันก็ถิ่มอยู่แล้วแหละ เห็นบ่ ถิ่มมาหมดแล้ว กับเสียง กับรูป กับอิหยังที่เฮาฟังมา ที่เฮากินมา อาหารต่างๆ นั่นก็ได้ มันก็ได้ถิ่ม ได้ถิ่มแหละ มันเป็นธรรมชาติที่ต้องได้ถิ่มอยู่แล้ว มันบ่ได้แม่นว่าเฮาต้องมาถิ่มดอก แต่ว่าศึกษาเข้าใจแล้วมันก็นั่นน่ะ มันก็เป็นธรรมชาติที่ยอมรับ เข้าใจแล้วก็รู้ด้วยธรรมชาติที่ว่าบ่ยึด มันก็คือถิ่มมาล่ะ เห็นรูปเข้าใจ อันนี้ก็ถิ่ม ถิ่มแบบเข้าใจ บ่แม่นถิ่มแบบบ่ใช้ได้ ใช้ไป มีเงินก็ใช้เงิน มีแม่น มีเงินแล้วถิ่มบ่เงิน มีแม่น ใช้ให้เกิดประโยชน์ นั่นก็ถิ่มไปด้วยสิ่งที่จะก่อให้เกิดประโยชน์ คือกิน เอามาใช้ซื้ออยู่ซื้อกิน มาใช้ในการเป็นอยู่ในครอบครัว แม่นบ่ ค่าใช้จ่ายอันนั้นอันนี้ บริหาร ทำบุญทำทานไว้แน่ ฝากไว้แน่ละ เพื่อว่าตายไปชาติหน้าก็สิได้อาศัยเสบียงบุญนี่ละหล่อเลี้ยง ย้อนมันจนนี่ละ เพราะว่าบ่ทำบุญ บ่ให้ทาน เนี่ย มันมีเหตุเนี่ย นี่พุทธเจ้าสอนมาเนี่ย แม่นพระมาเว้าเอา บางคนก็คิดได้ว่า แม่นอยู่ว่าพุทธเจ้าสอนให้ทำบุญ แม่นพระหั่นว่าเว้าเอา จะได้ ห้องโยมก็เว้าเอาว่าให้เอาอันนั้นเอาอันนี้มาถวาย เพิ่นจะได้ มันเว้าเอา นี่บางคนก็คิดแนวนี้ก็มี โอ้ย เพิ่นก็มีอยู่ พระบางรูปก็เว้าจะมี เยอะเอาแนวนี้ก็ได้ก็มีคือกันได้เนาะ เอาคำสอนพระพุทธเจ้ามาหลอกลวงโยมก็มี จะได้ลาภสักการะ เฮ็ดเว้าเป็นเว้าหวานแนวนี้แหละ ประจบประแจง คุณหญิงคุณนาย ถ้าคนจนบ่มีเงินแล้ว โอ้ย อย่ามาอยู่นำกู ไป ถ้าคุณหญิงคุณนายมีรถเบนซ์ขี่มาแล้ว โอ้ย ต้อนรับ พระแนวนี้ก็มีคือกันนั่นแหละ อันนี้มันก็ให้เป็นเรื่องที่เฮาต้องมาพิจารณาทบทวนให้เจ้าของ อย่างว่าให้เฮาคิดว่าธรรมะพระพุทธเจ้านะมันเป็นเรื่องหยัง มันเป็นเรื่องการเรียนรู้ความจริงอริยสัจสี่ มันบ่แม่นเรื่องพิธีกรรมดลบันดาล เรื่องบุญกุศลมันก็เป็นไปตามกรรมก็แม่นอยู่ พื้นฐานก็เกี่ยวกับบุญบาป บุญกรรมบาปกรรมหั่นละ การกระทำของสัตว์โลกเฮ็ดแนวใดมันสิเป็นไปในทางสุข คือสุคติ มันก็ต้องทำบุญ เห็นบ่ เพิ่นจึงสอนให้ทำบุญให้ทาน รักษาศีลภาวนา ศึกษาพระธรรมคำสอน ในการดำรงชีวิต ให้มันถูกต้องนี่แหละ เกิดมาก็ย้อนบุญ ตายไป ยังบ่ไปนิพพานก็อาศัยบุญนี่แหละหล่อเลี้ยงไป ก็ฝึกฝนไป ถ้าเฮาบ่มีจิตน้อมมาในทางบุญ ทางการภาวนา เข้าวัดเข้าวา มันก็บ่สนใจ จิตมันก็บ่มีความผูกพันนะ เห็นบ่ บางคนเห็นบ่ ไม่ได้สนใจวัดวา ไม่ได้คิดเลย ฮอดวัดเลย ตลอดชีวิต เห็นบ่ มันสิรู้เรื่องวัดวาบ่ รู้เรื่องคำสอนพุทธเจ้าบ่ มันก็บ่รู้แหละ แม้แต่เข้ามาวัดนี่บ่ เข้าคู่มื้อคู่มื้ออยู่ก็ยังบ่รู้เรื่องคำสอนพุทธเจ้า นี่คือหลวงพ่อเพิ่นเน้นย้ำอยู่แล้วว่า คนที่เข้ามาวัดนี่รู้เรื่องอุปาทานขันธ์อยู่บ่ เรียงหน้ากันมาถาม พระเจ้าฮู้อยู่บ่ อุปาทานขันธ์ห้าคืออะไร มันเป็นทุกข์นะเนี่ย ฮู้จักกันอยู่บ่ แล้วแม่นบ่ ว่าเพิ่นเป็นชาวพุทธ ว่าเพิ่นเข้ามาวัดคู่มื้อ ถ้าผู้ถามว่าสมาทานศีลห้าได้อยู่บ่ โอ้ย ได้ ข้าน้อยเข้ามาดู ข้าน้อยสบาย สมาทานศีลห้านะ บทสวดอีหยัง ข้าน้อยเก่งกว่าอีก ว่า โอ้ เพราะเว้าเรื่องพิธีกรรมรถเก่งขนาดเนี่ย เพราะเว้าเรื่องขันธ์ห้ารถมื่นตาปึ๊บๆ บ่รู้เรื่อง ไม่ได้สำคัญ เห็นบ่ พิธีกรรมมันสำคัญอีหยัง ก็เป็นการให้ความสมัครสามัคคีก็ดีอยู่ แต่ว่าเนื้อหาสาระที่พระพุทธเจ้าอยู่ให้เฮาฮู้อะนะ พุทธศาสนา วัดเนี่ย สร้างขึ้นมาเนี่ย เข้ามาแล้วฮู้หยังเนี่ย ฮู้อยู่บ่อุปาทานขันธ์ บ่แล้ว มาหยังสมาวัด มาทำบุญให้พ่อให้แม่ ปู่ย่าตายาย กรวดน้ำให้แล้วก็เนี่ย เตรียมกรวดน้ำ ถ้ามาวัดเฮา เอ้ย ไปเตรียมมาให้หยังน้ำเนี่ย บ่ต้องกรวดน้ำ มันแม่นบ่ ก็เฮ็ดได้ บางคนก็ว่ากรวดน้ำก็ต้องเอ่ยชื่ออยู่บ่ บ่ได้ ย่านบ่ได้เด้ ต้องเอ่ยชื่ออีก ให้ผู้นั้นให้ผู้นี้ มีคำกล่าวอีก นี่แหละ มันก็เลยขาดความเข้าใจ เอาอีหยัง เหรียญ 10 เป็นของมีค่า เอาเหรียญพันถิ่มไป แบงค์พันบ่เอา แบงค์พันคือการภาวนานี่บ่สน เอาเหรียญ 10 คือบุญเล็กๆ น้อยๆ หั้นนะ เห็นว่ามันมีค่าใหญ่ พิธีกรรมนี่ โอ้ย เป็นเรื่องใหญ่ แล้วมีกฐินผ้าป่านี่ โอ้ย ต้องมีหมอลำละ ต้องมีเหล้าละ ล้มงัวล้มควายละ บ่ได้เด้ มันบ่เป็นบุญได้นะ หายกันได้บ่ ต้องมี เห็นบ่ เป็นเรื่องใหญ่ เป็นเรื่องยึด นี่แหละ แม้แต่เป็นชาวพุทธก็ยังบ่เข้าใจคำสอนพระพุทธเจ้าที่แท้จริง มันแหละสลาดขึ้นแนวใด มันมีแต่การทำกรรม มีแต่ทำบาปนั่นแหละเนี่ยนะ เฮ็ดบุญก็ได้ มีมหรสพครบงาน แห่บุญพระเวส เมากันเต็มทางอยู่ โอ้ย พากันเดินไปลงนรกทั้งหมดนั่นแหละ มันเลยขึ้นสวรรค์อีหยัง เว้าแนวนี้พัด ผู้ได้ยินพัด โอ้ คือสิเก่งแท้ละเนาะ พระมาแต่ทางใดวะ เขาบ่ฟังดอก ฟังแต่ผู้สนใจปฏิบัติธรรมมาละ แม่นบ่ ธรรมะแบบนี้นะ เว้าไปก็เว้าเฮาฟังคนที่พอรับสื่อตรงนี้ได้ มีปัญญาเนี่ยแหละ ก็สิเข้าใจได้ คนที่ว่าเกี่ยวกับบุญพระเวสสันดร คือบุญหมอลำ เขาบ่มาฟังธรรมะดับทุกข์ในนี้ดอก บ่เงี่ยหูฟังดอก ทำบุญบ่เอาบุญ เขาบ่เฮ็ดดอก นี่แหละ จั่งว่าเฮาก็เว้าไปในกลุ่มอะนะ กลุ่มธรรมะดับทุกข์ ซื่อของผู้มีปัญญาเนี่ยจักหน่อย ที่จะเข้าใจสื่อสารกันได้ ข้อดับทุกข์นั่นล่ะ ข้อภาวนา ข้อบุญ ข้อพิธีกรรม ข้อเหล้า ข้อเบียร์ มันก็นั่นแหละ มันก็คุยแต่เรื่องของโลกกันนะ แต่ว่าเอาซื่อบุญ เอาวัดมาอ้าง เข้าไปวัด เข้าไปกินเหล้าเนี่ยนะ เนี่ย มีหมอลำเบิ่งบ่หั่นนะ ไปหาเสพความสุขในเรื่องของกามทั้งนั้น ดังนั้นเฮามาพิจารณาเบิ่งแล้วนี่ โอ้ย มันต่าง คนที่มาภาวนาแล้วจิตมันจิสงบ น้อมนำคำสอนพุทธเจ้ามาสู่ใจ แล้วก็ละวางกิเลสตัณหาน้อย มีความศรัทธาน้อย พลังศรัทธาน้อย เพราะว่ามีพิธีกรรมแล้ว โอ้ย เต็มวัดนั้น นี่บอกข่าวหลวงปู่หลวงตาเพิ่นทำนายทายทักได้ มีของดีแจก ผู้นั้นผู้นี้ได้มาแล้วก็ร่ำรวยขึ้นมา เพิ่นเอาใบโฉนดไปให้เพิ่นเหยียบขายได้ แห่กันไปบาดนี้ เห็นบ่ เต็มวัดเต็มวา เพื่อก็จะได้ เพื่อก็จะรวย เพื่อก็จะมี เพื่อก็จะเกิด อันนี้แหละ อันนี้แหละเกิดนี่แหละ กูจะเกิดนี่แหละ กูโง่นี่แหละ ความโง่นี่แหละ ไม่ได้รู้ว่าตัวตนตัวกู พระพุทธเจ้าให้สอนให้ละความยึดมั่นถือตัวกู อุปาทานขันธ์ อย่าหวังรวยหวังมาเกิดเป็นอย่างนี้ นะ เกิดมาก็มาตาย ทุกข์ บ่รู้ก็มาหลงแนวนี้อีกแล้วฮะ อย่ารวยอีก บัดนี้เห็นบ่ มันหลงมา หลงมาเกิดแล้วก็อย่ารวยอีก อย่ามีผัวอีก อย่ามีเมียอีก มีหูจักได้อย่าทุกข์ หาทุกข์ให้เจ้าของ นี่แหละ หาเรื่อง อันนี้แหละ หาเรื่องเกิด หาเรื่องตกนรก อย่าทุกข์นั่นแหละ บ่ได้ตกนรกได้ ไปสวรรค์ก็มีเด้ คนเถียงได้เนาะ อ้าว ก็ไปสวรรค์ก็ย้อนบุญ ยึดบุญให้ความดี แต่นี่แหละมันยึดมันหลงนี่แหละ ตัวมันละบ่ได้นี่แหละ นิพพานคือทางออกของสัตว์โลก พ้นจากโลกเวียนว่ายตายเกิดเนี่ย เป็นสิ่งที่ประเสริฐสุด ตายแล้วบ่ต้องมาเกิดเนี่ย นี่แหละมันประเสริฐสุดแล้ว ฝึกใจเจ้าของให้อยู่ ให้เข้าใจธรรม อยู่กับปัจจุบัน อย่ามีเราเนี่ย อย่ามีเราเนี่ย อย่ามีเราเกิดเนี่ย เห็นบ่ กระทบอย่างเนี่ย อย่ามีเราเนี่ย มีสติดูเนี่ย ถ้าฟังธรรมหลวงพ่อ เพิ่นก็ว่าไม่ต้องหลับ ก็นั่นแหละสติเนี่ย แค่ไม่หลับ บ่ได้หลับ เอ๊ะ ก็เห็นอยู่ บ่ได้หลับ ก็เห็นอยู่ สิ่งปรากฏ ก็บ่ต้องเฮ็ดหยังมัน ปัญญานะ ความรู้เข้าใจว่ามันก็ดำเนินไปของเขา เห็นบ่ ตะเว็นขึ้นมันก็แจ้ง ตะเว็นตกมันก็มืดเนาะ บ่ต้องเฮ็ดหยังมัน ศึกษาสมมุติวิมุตติไป ศึกษาเสียงด่าเสียงชม